నా ఎత్తులు బోలో బోలో నీకన్నా పట్టాక వారయ్యా పొంగేస్తున్నాయి సొత్తులు చెల్ల చెల్ల సిగ్గులేని రైకడెక్కు చూస్తా గోలుమాలు కోక బొంగుల్లో కావలిస్తే మళ్ళీ వస్తానయ్యా కొంగు పట్టి కళ్ళ కొట్టకు హ్యాండ్స్ అప్ చెక్ చెక్ నీళ్ళ టిక్ టిక్ డోలక్కుతో రైట్ చెక్ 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 షేక్ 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 స్టెప్ స్టెప్ మ్యూజిక్ కుతో ఏంటమ్మా అందులో అందాల చిట్టి గంపల్లో బోలో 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 నాయనా నక్కింది బావయ్య చెయ్యేసి నాక మత్తులో చెల్ల చెల్ల చేత చిక్కినావే గిన్నె కోడి దాచుకున్న గుట్టు తీయరా తీయరా కాగ మీద ఉన్న దాని రయ్యో దాగ మీద కోపమెందుకు అప్ హ్యాండ్స్ అప్ చెక్ చెక్ నీళ్ళ టిక్ టిక్ డోలక్కుతో ఓకే చెక్ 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 షేక్ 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 స్టెప్ స్టెప్ మ్యూజిక్ కుతో బంగారు కోడి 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 బంగారు కోడి బెండ వచ్చదండి ఏ పాప ఏ పాప ఏ పాప చందాబు చీరుగుట్టు చూసుకోండి ఏ పాప ఏ పాప ఏ పాప哎，金头子，跟人干个桌灯啊，用人那都个个，我们下去做个，可不把都不吃个，出差通的人都没得个。哦，听这个秋天不？呀，啥的，吃这个的，节目拖俺新讲过那么难。哦，没，你们给人啊，这个人拍过的对。这个拍过你？啊了，那人都没这个这个拍过你。哈哈，那你人啊，这个就对。这个多过你。呀，就一啥情况着？